ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް. މެއިން ސްޕޮންސަރ ދިރާގު. Every runner at the start line carries a different genetic code. But they all share one goal, one road, one run. Are you ready? الله أكبر، الله. މިއީ އެތައް ބައިވަރު ކުލައެއްގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ދެތިން ކުލައެއްގެ ވާހަކައެއް ނޫން. މިއީ އެ ދެތިން ކުލަ ލިޔެކިޔުމުގަ ލިޔަން ބޭނުންކުރާ ހައެއްކަ ފިލީގެ ވާހަކައެއް ވެސް ނޫން. މިއީ ދެތިން ކުލަޔަކުން ރަމްޒުކޮށްދޭ ދެތިން ރަމްޒެއްގެ ވާހަކައެއް ވެސް ނުމެ ނޫމެ. މިއީ ވާރުތަވަމުން އެނބުރެމުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައި ތޯތޯ ވާހަކަތަކެއްގެ ވާހަކައެއް ވެސް ނޫން. މިއީ އެ ކުލަތަކެއްގެ މައްޗަށް ދިވެހިން މިއަދު ވެސް އެއްބައިވަންތަވެ އެކުވެރިވާ ހަގީގަތުގެ ވާހަކަ. މިއީ ދިވެހިންގެ ފަޚުރުވެރި ތާރީޚާ މުއްސަނދި ސަގާފަތް ރަމްޒުކޮށްދޭ ހަގީގީ ރަމްޒުގެ ވާހަކަ. މިއީ ޒަމާނުއްސުރެ މިއަދާ ހަމަޔަށް ދިވެހިން ދޫނުކޮށް ހިފަހައްޓާ އެމީހުންގެ އަގީދާގެ ރަމްޒުގެ ވާހަކަ. މިއީ މި ވެއްޓާ މާހައުލާ މި ރީތިކަމުގެ ވާހަކަ. މިއީ މި ޤައުމަށްޓަކާ، މި ވަޠަނަށްޓަކާ ގުރުބާންވެދިޔަ އެތައް ބަޠަލުންގެ އަގުހުރި ގުރުބާނީގެ ރަމްޒުގެ ވާހަކަ. މިއީ މި ވެއްޓާ މާހައުލާ މި ރީތިކަމުގެ ވާހަކަ. މިއީ މި ޤައުމަށްޓަކާ، މި ވަޠަނަށްޓަކާ ގުރުބާންވެދިޔަ އެތައް ބަޠަލުންގެ އަގުހުރި ގުރުބާނީގެ ރަމްޒުގެ ވާހަކަ. މިއީ މިފަދަ ޤައުމީ ދުވަހެއްގަ ދައްކަން މިއަށްވުރެ މުހިއްމު އެހެން ވާހަކައެއް ނެތް އަގުހުރި ވާހަކަ. މިއީ ތާ އަބަދު އަޅުގަނޑުމެންގެ ހަނދާނުގަ ބަހައްޓަންޖެހޭ، ހިތްތަކުގަ ބިންވަޅު ނަގަންޖެހޭ، ދިވެހި ޤައުމިއްޔަތާ އެންމެ ގުޅުންހުރި ވާހަކަ. މިއީ މި މާހައުލުގެ ފެހިކަމާ ޤުދުރަތީ ރީތިކަން ދައްކުވައިދޭ ފެހިކުލައިގެ ވާހަކަ. މިއީ ސާފުތާހިރުކަމާ ދިވެހީންގެ އަމާންކަން ދައްކުވައިދޭ ފެހިކުލައިގެ ވާހަކަ. މިއީ ދިވެހީންގެ ކެއިންބުއިމާ ކާބަފައިންގެ ވައްޓަފާޅި ދައްކުވައިދިން ފެހިކުލައިގެ ވާހަކަ. މިއީ ދިވެހީންގެ މަސައްކަތްތެރިކަމާ ދިވެހީންގެ މެދުގައި ހިތްހަމަޖެހުން ދައްކުވައިދޭ ފެހިކުލައިގެ ވާހަކަ. މިއީ ބޮޑުތަކުރުފާނުގެ މަތިވެރި ޖިހާދު ރަމްޒުކޮށްދިން ރަތްކުލައިގެ ވާހަކަ. މިއީ ޕޯޗުގީޒުންނާ ދެކޮޅަށް ދިވެހިން ކުރި މަތިވެރި ހަނގުރާމަ ރަމްޒުކޮށްދޭ ރަތްކުލައިގެ ވާހަކަ. މީ ދޮންބަންޑާރައިންގެ ޖިހާދު ރަމްޒުކޮށްދިން ރަތްކުލައިގެ ވާހަކަ. މީ އަލިރަސްގެފާނުގެ ހަށިކޮޅުން މި ބިމަށް އޮހޮރިގެންދިޔަ ލޭފޮދު ރަމްޒުކޮށްދިން ރަތްކުލައިގެ ވާހަކަ. މީ ޝަހީދު ހުސެން އާދަމް ފަދަ ޤައުމަށް ގުރުބާންވި އެތައް ބަތަލުންގެ ހަނދާން އާކޮށްދޭ ރަތްކުލައިގެ ވާހަކަ. މީ މީގެ އެތައް ސަތޭކަ އަހަރެއް ކުރިން މި ބިމުގަ ދިއްލުނު އިސްލާމީ ދަންމަރު ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. މީ ދިވެހިން އެއް ވާފަށަކުން ބަނދެވި ގުޅި ލާމެހިގެން ތިބި އިސްލާމް ދީން ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. މީ ކޮންމެ ދިވެއްސަކުމެ އެ ދީނަކަށް ފަޚުރުވެރިވާ އިސްލާމް ދީން ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. މީ ތަފާތުކުރުންތަކާ ބައިބައިވުން ނައްތާލި އިސްލާމީ ދަންމަރު ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. މީ އެތައް ދިވެހިންނެއް އެތައް ބަތަލުންނެއް އެ މައްޗަށް ފިދާވެ ގުރުބާންވެދިޔަ އިސްލާމް ދީން ރަމްޒުކޮށްދޭ ހުދުކުލައިގެ ވާހަކަ. ޤަބޫލު ކުރައްވާ. މީ ފެއްސާ ރަތާ ހުދުގެ ވާހަކަ. މި ތިން ކުލަ ގުޅި އެކުވުމުން އުފެދެނީ ދިވެހި ދިދަ. މި ތިން ކުލަ އެއީ ދިވެހި ދަރީންގެ މިނިވަންކަމުގެ ރަމްޒު. މި ތިން ކުލަ ގުޅި އެކުވުމުން އުފެދުނީ ދިވެހި ދިދަ. މީ ހަމައެކަނި ތިން ކުލައެއްގެ ވާހަކައެއް ނޫން. މީ އެ ދެތިން ކުލަ ލިޔެކިޔުމުގަ ބޭނުންކުރާ ހައެއްކަ ފިލީގެ ވާހަކަ އެކަންޏެއްވެސް ނޫން. މީ ދިވެހީންގެ ފަޚުރުވެރި ދިދައިގެ ވާހަކަ. އެ ދިދައިން ރަމްޒުކޮށްދޭ ރަމްޒުތަކުގެ ވާހަކަ. މީ ތުއްތު ކުއްޖާއިން ފެށިގެން ގޮސް އެންމެ ބޮޑު މީހާޔާ ހަމަޔަށްވެސް ކޮންމެ ދިވެއްސަކު އެންމެ ފަސޭހައިން ކިޔާނެ ވާހަކަ. މި ލޮބުވެތި ޤައުމު ދެމިއޮތްހާ ހިނދަކު ދިވެހިން ހަނދާން ނައްތާ ނުލާނެ ވާހަކަ. މީ ޚިޔާލު ތަފާތުކުރުންތަކުގެ ތެރެއިން ވެސް ތަފާތު ނުވާނެ ޚިޔާލުގެ ވާހަކަ. މީ ދެބަސްވުންތަކުގެ ތެރެއިން ވެސް ދެބަސް ނުވެވޭނެ ވާހަކަ. މީ ފެއްސާ ރަތާ ހުދުގެ ވާހަކަ. ދިވެހިން އެއްބައިވަންތަކުރީ، ދިވެހިން އެކުވެރިކުރީ މި ވާހަކަ ނޫންތޯ؟ ދިވެހިންގެ ހިތުގަ ގައުމީ ލޯބި އުފަންކުރުވީ މި ވާހަކަ ނޫންތޯ؟ ގައުމަށްޓަކާ، ދީނަށްޓަކާ ގުރުބާންވުމުގެ ޖޯޝު ދިވެހިންގެ ލޭގަ އުފަންކުރުވީ މި ވާހަކައެއް ނޫންތޯ؟ މީ ގައުމުގެ ހަގީގީ ތަސްވީރު ނޫންތޯ؟ މީ ދިވެހިންގެ ހަގީގީ ސިފަ ދައްކުވައިދިން ވާހަކަ ނޫންތޯ؟ ތުއްތު ކުދިންގެ ހިތުގަ ގައުމީ ލޯބި އުފަންކުރުވަނީ މި ވާހަކައިގެ ބާރުގަ ނޫންތޯ؟ ވީއިރު ދައްކަން މިއަށްވުރެ މުހިއްމު ވާހަކައެއް އެބައޮތްތޯ؟ ފަހުން ފެނުނު އެތައް ކުލަތަކެއްގެ ވާހަކަތަކަށްވުރެ މުހިއްމީ މި ތިން ކުލައިގެ ވާހަކަ ނޫންތޯ؟ އެހެން ކުލަތަކުން އުފެއްދީ ބައިބައި ކުރުން ނޫންތޯ؟ އެކުވެރިކަން އުފެއްދީ މި ތިން ކުލައިން ނޫންތޯ؟ ކަންއޮތީ މިހެން ކަމުގަ ވާނަމަ، މިއަދުވެސް ދައްކަންވީ ފެއްސާ، ރަތާ، ހުދުގެ ވާހަކަ ނޫންތޯ؟ ޤައުމީ ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް. މެއިން ސްޕޮންސަރ، ދިރާގު. Every runner at the start line carries a different genetic code. But they all share one goal, one road, one run. Are you ready?